విధాత తలపున ప్రభవించినది అనాది జీవన వేదమని ప్రకటించిన నీ పాట సృష్టికి మూలాన్ని వివరించింది వేదం అణువణువున నాదం నా పంచప్రాణాల నాట్య వినోదమని నీ గాత్రం ద్వారానే మాకు కొంచెం తత్వం బోధపడింది నా ఉచ్ఛ్వాసం కవనం నా నిశ్వాసం గానమని పండితులకి నా గొంతు శృతిలోన నా గుండె లయలోనా అని సామాన్యులకి సులభంగా పాట వెనక పరమార్థాన్ని బోధించావే అలాంటి నువ్వు ఇక లేవని వీళ్ళంతా చెబుతున్నారు నిజానికి నువ్వు లేకుండా నీ పాట వినకుండా మా బతుకు ఇన్నాళ్ళు నడిచిందా ఇకపైన ఆగిపోతుందా పుట్టుక నుంచి చావు దాకా నువ్వు లేని ఒక్క సందర్భాన్నైనా ఊహించుకోలేమే అలాంటిది మమ్మల్ని విడిచి నువ్వెక్కడికి వెళ్ళిపోతావు దర్శకుల సన్నివేశాలు రచయితల ఆలోచనలు సంగీత దర్శకుల స్వరాలు నటుల భావోద్వేగాలు వీటన్నింటికంటే మాపై చెరగని ముద్ర వేసింది నువ్వే లాలిజో లాలిజో ఊరుకో పాపాయి అని నువ్వు లేకుండా అలాంటి నీ పాట పాడకుండా పసిపాపను నిద్రపుచ్చడం సాధ్యమా అన్నుల మిన్నల అమ్మడి కన్నులు గుమ్మడి పువ్వులులే అని వయసొచ్చిన అమ్మాయిని నీలా పొగడడం కుదురుతుందా బాట నీ పాటముంది ఉంది నీ ఆట ఉంది దేనికో ఓటు చెప్పరా అని క్లాస్ ఎగ్గొట్టే కుర్రాళ్లకు నీ పాటే కదా సాకు అలాంటి కుర్రకారుని హలో గురు ప్రేమ కోసమే జీవితమని నువ్వు కాకుండా ఎవరు అంత ఇదిగా ప్రోత్సహిస్తారు బలపం పట్టి అ ఈ నేర్చుకుంటా అంటూ గెంతులేసినా ఏ దివిలో విరిసిన పారిజాతమో అని ప్రియురాలిపై ప్రశంసలు కురిపించినా యవ్వనంలో నువ్వే కదా మమ్మల్ని ఆడించింది పాడించింది ప్రేమ సఫలమైతే శుభలేఖ రాసుకున్న ఎదలో ఎప్పుడో అని చిరంజీవిలా ఫీలయ్యే కుర్రాళ్ళు విఫలమైతే ఇది తొలి రాత్రి కదలని రాత్రి అని కన్నీరు పెట్టుకున్న మజ్నువులు నిన్నెలా పోనిస్తారనుకున్నావు అయినా నువ్వు కుర్రకారుని కేవలం ప్రేమలోకంలోనే మగ్గిపోయేలా చేయలేదు సమాజాన్ని నడిపే శక్తిలా ప్రేరేపించావు కుర్రాళ్ళోయి కుర్రాళ్ళు వెర్రెక్కి ఉన్నోళ్ళు అని ఉత్సాహపరిచావు జగడ జగడ జగడం చేసేద్దాం రగడ రగడ రగడమని ఉద్రేకపరిచావు నిగ్గదీసి అడుగు ఈ సిగ్గులేని జనాన్ని అని మేం ఊగిపోయేలా చేశావు సురాజ్యం అవలేని స్వరాజ్యం ఎందుకని అంటూ ఒక్క ప్రశ్నతో మాకు దిశానిర్దేశం చేశావు ఆఫ్కోర్స్ నిన్ను కాదని మేమేమీ చేయలేమని నీ ధైర్యమో లేక మా కాళ్ళపైన మేము నిలబడాలనో తెలియదు కానీ నీ ప్రశ్నలు నీవే ఎవ్వరూ బదులివ్వరుగా అని నువ్వే తేల్చేశావు ఏదో సాధించాలని ఉన్నా ఎలా అడుగయ్యాలో తెలియక సతమతమైపోతుంటే మమ్మల్ని మోటివేట్ చేయడానికి ఎవరో ఒకరు ఎప్పుడో అప్పుడు నడవరా ముందుగా అటో ఇటో ఎటో వైపు అని మాకు చెప్పి నువ్వు మెల్లగా జారుకుందాం అనుకుంటున్నావా అదేం కుదరదు అయినా నువ్వు నా ఒక్కడినే కాదు మా అమ్మను అన్నమయ్యలా అలరిస్తావు నాన్నను శ్రీరామదాసులా మైమర్పిస్తావు రాక మా ఇంటికి వచ్చిన అక్క బావ గురించి ఆలోచించేలా ఎదుటా నీవే ఎదలోనా నీవే అని డిస్టర్బ్ చేస్తావు కన్నుల్లో నీ రూపమే గుండెల్లో నీ ధ్యానమే అని అక్కడ మా బావను ఏడిపిస్తావు ఒక్క నా కుటుంబమేనా మిగతా వారి జీవితాల్లోనూ నువ్వే ఎవరో ఒక ఆమె భర్తను వదిలేస్తే నీకెందుకయ్యా చిలక ఏ తోడు లేక ఎటైపమ్మ ఒంటరి నడక అని అంతలా అడిగితే ఆమె ఏం చెప్పగలదు సాపాటు ఎటూ లేదు పాటైనా పాడు బ్రదర్ అన్న నీ వేదాంతం నిజంగా ఆ యువకుల ఆకలి తీర్చగలదా ఇలాంటివి ఒకటా రెండా నమ్మకు నమ్మకు ఈ రేయిని అని చెడు మార్గం పట్టకుండా మమ్మల్ని అలర్ట్ చేసినా జీవితమే ఒక ఆట సాహసమే పూబాట అని మార్గదర్శనం చేసినా ఈ గాలి ఈ నేల ఈ ఊరు సెలయేరు అని మాతృభూమిని ప్రేమించేలా చేసిన అర్ధ శతాబ్దపు అజ్ఞానాన్ని స్వతంత్రం అందామా అని సమాజాన్ని జాగ్రత్తపరిచినా నీ పాటలే కదా మాకు పాఠాలు కానీ జరుగుతున్నది జగన్నాటకమని నువ్వు చెప్పిన తత్వాన్ని మేమే అర్థం చేసుకోలేదు ఒక్కడై రావడం పోవడం అంటూ ఆ నలుగురిని సంపాదించుకోమని సందేశం ఇచ్చినప్పుడు గమనించలేదు ఒక్కసారిగా కడసారిది వీడుకోలు అని మా చేత ఇలా కన్నీటి చేవ్రాలు రాయిస్తావని కలలో కూడా ఊహించలేదు జీవితం అంటే తెలిపావు జీవించడం ఎలాగో వివరించావు చివరికి జీవితాన్ని ముగించడం కూడా నీ పాటలతోనే తెలియజేశావు నీది మరణమెరుగని గాత్రం అంతం లేని ప్రస్థానం మాది మాట రాని మౌనం మౌన వీణ గానం